VAR 안 건드렸어 진짜. 뭔 VAR이야? 누가 봐도 브라질인데. 아니 공찬 분명히 김동현 선수 공을 찼는데요. 예. 볼만한 VAR이 없어요. 맞잖아. 족구도 나왔고 무슨. 제가 막으면 돼. 괜찮아, 막으면 돼. 너무 막으면 돼. 형, 괜찮아. 안 건드렸어. 내가 대충 그거는 심판이 그냥 하긴 안 하니까. 이거는 이 영상 할 수 있다고. 막았으면 오케이. 지금 나와, 지금 나와, 지금. 자, 김호준 아이고. 들어오셔서 이정우 저거 좀 줘봐. 물 드시. 그만 먹으려고. 제가 형한테 오늘 결과적으로 마지막으로 또 다시 드리고 싶은 말씀은 한 번 더 형이 생각을 하셔서 음악의 세계로 바꾸시죠. 아이고 웬 떠드냐 맞아. 이게 탄 거 처음 먹어본.